ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ވެރިކަމާ ޙަވާލުވެވަޑައިގެންނެވިއިރު، ދިވެހި މަސްވެރިން ތިބީ ވަރަށް ބޮޑަށް މާޔޫސްވެފަ. މަސްވެރިކަމުގެ ސިނާއަތް އޮތީ އެހާމެ ބޮޑަށް އަޑިއަޅާލާފަ. މަސްވެރިންގެ މާޔޫސީގެ އެންމެ ބޮޑު ސަބަބަކީ ބާނާ މަސްކޮޅު ކިރުވުމަށްފަހު މަސް ދެމަސް ވާއިރުވެސް ފައިސާ ނުލިބުން. މަސްކޮޅު ކިރުވައިގެން ފައިސާ ނުލިބި ދިގުލައިގެން ދިއުމުގެ ސަބަބުން މަސްވެރިކަމަކީ އާމްދަނީ ހޯދުމަށް ރަނގަޅު މަސައްކަތެއް ކަމުގަ ޤަބޫލު ނުކުރެވި، އޮޑިފަހަރުން ފަޅުވެރިން ފައިބާ މަސްވެރިކަމަށް ނުކުންނަ މީހުންނާއި އޮޑިފަހަރުވެސް މަދުވި. މި ޙާލަތު ބަދަލުކުރެއްވުމަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވަޢުދުފުޅެއް. އެ ވަޢުދުފުޅުގެ އެއްބަޔަކީ މަސްވެރިންނަށް ކޮންމެ 48 ގަޑިއިރަކުން ފައިސާ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުން. ރައީސް ވެރިކަމަށް ވަޑައިގެންނެވި ދައުލަތުގެ މާލީ ޙާލަތު އޮތްގޮތުންނާއި ބޭރާއި އެތެރޭގެ ދަރަނި ބޮޑުވެފަ އޮތް މިންވަރު މި ވަޢުދުފުޅު ފުއްދަން ވަގުތު ހޭދަވެގެން ދިޔަ. މާލީ ޙާލަތު ރަނގަޅުކުރައްވަމުން، އިޤްތިޞާދުގެ ތެރެއިން ޖާގަތައް ތަނަވަސްކުރައްވަމުން ހޯއްދެވި ފުރުޞަތުގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ މަސްވެރިންނަށް ބަރާބަރަށް ދުވަހުން ދުވަހަށް ފައިސާ ދެވޭނެ އިންތިޒާމް ހަމަޖައްސަވާ އެކަން އިޢުލާން ކުރެއްވީ 2024 ވަނަ އަހަރުގެ ޑިސެމްބަރު 10 ވަނަ ދުވަސް. އެއީ މަސްވެރިންގެ ދުވަސް. އެ ސިޔާސަތު ހިންގަވަން ފެއްޓެވިތާ އަހަރުވާ މަހަކަށްވުރެ ކުޑަ ތަންވެފައިވާއިރު އެކަމުގެ ނަތީޖާ އަންނަނީ ފެންނަމުން. އެގޮތުން ބީއެމްއެލްއާއި ފިނޭންސް މިނިސްޓްރީގެ މެދުގަ ސޮއިކުރެވުނު އެއްބަސްވުމެއްގެ ތެރެއިން މިހާރު ރައީސް ވަޢުދުވެވަޑައިގެންނެވި ގޮތަށް އެންމެ ގިނަވެގެން 48 ގަޑިއިރު ތެރޭ މަސްވެރިންނަށް ބަރާބަރަށް ފައިސާ ލިބެމުންދޭ. އެ އިންތިޒާމް ހަމަޖެހުނު ފަހުން ފާއިތުވި އޮކްޓޯބަރު މަހުގެ 29 ވަނަ ދުވަހުގެ ނިޔަލަށް 721 މިލިއަން ރުފިޔާ މަސްވެރިންނަށް ދޫކޮށްފައިވޭ. މަސްވެރިންނަށް ބަރާބަރަށް ފައިސާ ލިބެން ފެށުމާއެކު މަސްވެރިކަމުގެ އުފެއްދުންތެރިކަން އިތުރުވެ، މަސްވެރިކަމަށް ނުކުންނަ އޮޑިފަހަރު ގިނަވެ، މަސްވެރިން މަސް ކިރުވާ މިންވަރަށާ ރާއްޖޭން މަސް ބޭރުކުރާ މިންވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިފައިވޭ. އެގޮތުން 2024 ވަނަ އަހަރުގެ ޖަނަވަރީން ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ކިރުވާފަ ވަނީ 39,686 މެޓްރިކް ޓަނުގެ މަސް. ނަމަވެސް، މިއަހަރުގެ އެ މުއްދަތުގަ މަސް ކިރުވި މިންވަރު 75.9 އިންސައްތަ އިތުރުވެ، ކިރުވި މަހުގެ އަދަދު 79,787 މެޓްރިކް ޓަނަށް އަރާފައިވޭ. 2024 ވަނަ އަހަރުގެ ޖަނަވަރީން ސެޕްޓެމްބަރުގެ ނިޔަލަށް ރާއްޖޭން ބޭރުކޮށްފަ ވަނީ 32,042.4 މެޓްރިކް ޓަނުގެ މަސް. އެ އަދަދު 2025 ވަނަ އަހަރުގެ އެ މުއްދަތުގަ 61,452 މެޓްރިކް ޓަނަށް އިތުރުވި. އެއީ 91.8 އިންސައްތައިގެ އިތުރުވުމެއް. ވަގުތު ފައިސާ ދޭން ފެށޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމުގެ އިތުރަށް މަސްވެރިންގެ ދަފްތަރު އެކުލަވާލައްވާ، މަސްވެރިންނަށް އިޤްތިޞާދުގަ ބައިވެރިވުމުގެ އިތުރު ފުރުޞަތުތައް ފަހިކޮށްދެއްވާ، ބޭންކުތަކުން މަސްވެރިންނަށް އެކި މާލީ ޚިދުމަތްތައް ލިބޭނެ މަގުފަހި ކުރައްވާފައިވޭ. އޮޑިފަހަރުގަ ލޮނު ފެނުން އައިސް އުފެއްދޭނެ ޕްލާންޓުތައް ބެހެއްޓުމަށް ބޭނުންވާ މާލީ އެހީ މަސްވެރިންނަށް ދެއްވާފި. މަސްވެރިކަން ކުރިއަރުވަން ބޭނުންވާ ގިނަގުނަ ޢުމްރާނީ ވަސީލަތްތައް ޤާއިމްކުރުމުގެ ބޮޑެތި މަޝްރޫޢުތައް ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަހެން ފެށިގެން އެހެރަ ދަނީ ކުރިއަށް. ރައީސްގެ ވެރިކަމަށް 2 އަހަރު ފުރެން 2 ދުވަހަށް ވެފައިވާއިރު، ފެންނަ ޙަޤީޤަތަކީ ވަޅުޖެހިފަ އޮތް މަސްވެރިކަން ކޮޅަށްޖައްސަވާ، މަސްވެރިންގެ ޙައްޤުތައް ކަށަވަރު ކޮށްދެއްވާފިކަން. މަސްވެރިކަން އިތުރަށް ތަރައްޤީ ކުރުމަށް ބޭނުންވާ ބިނާރުތައް ތަރައްޤީ ކުރުމުގެ ބޮޑު މަޝްރޫޢު ފައްޓަވައިފިކަން.